రైట్ బ్రేకింగ్ న్యూస్ చూస్తున్నాం. తొలి రౌండ్ లో టిఆర్ఎస్ ఆధిక్యం కనబరుస్తోంది. మొదటి రౌండ్ లో 1192 ఓట్ల టిఆర్ఎస్ కు ఆధిక్యత లభించిన బ్రేకింగ్ న్యూస్ ప్రస్తుతం మనం ఇదే ట్రెండ్ మీకు మొత్తం ఓవరాల్ ఉంటుంది చూడండి. రైట్, సో ఫస్ట్ రౌండ్ లో మొత్తానికి టిఆర్ఎస్ ఆధిక్యత కనబరుస్తోంది. మొదటి రౌండ్ లో 1192 ఓట్లతో టిఆర్ఎస్ ఆధిక్యం ముందంజలో ఉన్న పరిస్థితి ప్రస్తుతం మనం గమనిస్తున్నాం. పోస్టల్ బ్యాలెటే కాదు, ఫస్ట్ రౌండ్ రిజల్ట్ కూడా వచ్చింది. తొలి రౌండ్ లో టిఆర్ఎస్ ఆధిక్యత కనబరుస్తోంది. మొదటి రౌండ్ లో 1192 ఓట్ల ఆధిక్యత టిఆర్ఎస్ కు లభించింది. ఇక బీజేపీకి ఎన్ని ఓట్లు వచ్చాయనేది కాన్సెప్ట్ లో తేలుతుంది. నరసింహారావు చెప్పండి, మొదటి రౌండ్ లో 1192 ఓట్లు టిఆర్ఎస్ ఆధిక్యత కనబరుస్తోంది. సో ఇదే ట్రెండ్ చివరిదాకా కొనసాగబోతోంది అనేది టిఆర్ఎస్ ధీమా. అయితే అలా ఉండదు, దుబ్బాకలాగే నెక్స్ట్ రౌండ్ బీజేపీ ముందంజలో ఉంటుంది అనేది వాళ్ళ నమ్మకం. సో ఏ రకంగా ఉంది ప్రస్తుతం అక్కడ పరిస్థితి ఏంటి? హరి, మొత్తానికి ఈ చౌటుప్పల్కి సంబంధించి ఇంపార్టెంట్ అయిన మండలంగా చూడాల్సి ఉంటుంది. ముఖ్యంగా బీజేపీ పార్టీకి సంబంధించినంత వరకు బీజేపీ చాలా నమ్మకం ఉన్న మండలాలు 7 మండలాల్లో బాగా నమ్మకం ఉన్న మండలాలకు సంబంధించి చౌటుప్పల్ ప్రాంతం కూడా ఉంది. ఎందుకంటే ఇది కొంచెం ఉంటుంది కనుక ఇక్కడ కొంచెం మాకు అనుకూలంగా ఉంటుందనే ఉద్దేశంతో ఉంది. బట్ ఎర్లీ ట్రెండ్స్ ఇది మనం స్పష్టంగా చెప్పాలి. ఇది చాలా ఫస్ట్ ట్రెండ్ కనుక 1000 ఓట్లకు పైగా ఆధిక్యంలో ప్రస్తుతం టీఆర్ఎస్ ఉంది. అయితే ఇంకా కొన్ని బూత్లకు సంబంధించి పోలింగ్ అదే మండలానికి సంబంధించి ఇంకా కొన్ని చోట్ల బూత్లకు సంబంధించినంత వరకు కొంత కౌంటింగ్ ప్రక్రియ ఇంకా కొనసాగుతున్న నేపథ్యంలో మొత్తానికి ఒకసారి నేను కౌంటింగ్ సెంటర్ ని చూపించే ప్రయత్నం చేస్తాను. ప్రస్తుతం ఇక్కడ మనం ఎక్కడైతే నిల్చున్నామో ఇక్కడే ప్రస్తుతం కౌంటింగ్ జరుగుతుంది. పోస్టల్ బ్యాలెట్ లో మాత్రం కనిపించింది పెద్ద తేడా లేదు. కేవలం 2-4 ఓట్లు మాత్రమే తేడా కనిపించింది. టిఆర్ఎస్ కి అనుకూలన్నట్టుగా కనిపిస్తున్నారు. కాంగ్రెస్ పార్టీకి సంబంధించి, బీజేపీకి సంబంధించి, టిఆర్ఎస్ కి సంబంధించి కూడా ప్రస్తుతం లోపడే ఉన్నారు. టెన్షన్ ఉంది ప్రతి పార్టీలో కూడా. ఎర్లీగా అనుకూలంగా వచ్చిన మిగతా ప్రాంతాల్లో ఏ రకంగా ఉంటాయి, నాంపల్లి లాంటి మండలాల్లో కొంత బీజేపీకి అనుకూలంగా ఉంటుందా, ఇలాంటి అంతా ప్రచారం జరుగుతున్న నేపథ్యంలో ఏ పార్టీ కూడా తాము ఫస్ట్ రౌండ్ లో సక్సెస్ అయ్యామని చెప్పుకునే ప్రయత్నంలో కొంత లేదు. ఎందుకంటే కొంచెం జాగ్రత్త పడుతుంది. ఏ పార్టీ కూడా తొందరపాటు కామెంట్స్ చేయకూడదని భావిస్తున్నట్టుగా తెలుస్తుంది. ఇంకొక గంట తర్వాత అయితే మనకు మీరు ఇందాక అన్నట్టుగా ఈ ట్రెండ్స్ కొనసాగుతాయా లేదా అనేది చూడొచ్చు. అయితే ఇటీవల జరిగిన చాలా ఉప ఎన్నికలకు సంబంధించి అప్స్ అండ్ డౌట్స్ చూసాము. ఒక రౌండ్ లో టీఆర్ఎస్ ఆధిక్యంలో ఉంటే ఒక రౌండ్ లో బీజేపీ ఆధిక్యంలోకి వచ్చింది. ఇలాంటి పరిస్థితి కనిపించింది. ఇది కేవలం ఫస్ట్ రౌండ్ ఇనిషియల్ ట్రెండ్స్ లో మాత్రమే టీఆర్ఎస్ ముందున్నట్టుగా మనకు కనబడుతుంది. మిగతా ఇంకా చాలా ఉన్నాయి. 15 రౌండ్లకు పైగా కౌంటింగ్ జరగాల్సి ఉన్న నేపథ్యంలో ఎవ్రీ రౌండ్ ఏ రకంగా ఉంటుందో చూడాలి. కానీ ఖచ్చితంగా గట్టి పోటే ఉంటున్నట్టుగా మనకు స్పష్టంగా కనిపిస్తుంది. హరి, ఓకే నరసింహారావు, మళ్ళీ మీ వద్దకు వస్తాం.